นะ มันนี่เขาเรียกว่า มันจ๋นเกิดข้อปฏิบัติเป๋นประเพณี ข้อสุดท้ายก็คือเขาเรียกว่า ธรรมเนียมประเพณี ก็เกิดจากก๋านวิถีชีวิตโดยสภาพแวดล้อม ก๋านกิ๋น ก๋านดำรงชีวิต ปัจจัยสี่ นะ หรือแม้กระทั่งเกี่ยวกับก๋านเป๋นก๋านต๋าย ก๋านขึ้นบ้านใหม่ เมืองเหนือเฮานี่ก็ยัง โดยท้องถิ่น โดยพื้นที่ ก๋านแต่งก๋ายก็เหมือนกั๋นละ นะ ของเฮานี่ก็มีผ้าเมือง ผ้าหม้อฮ่อม ตางอีสานก็ไปแหมแบบนึ่ง นะ ก็เป๋นประเพณีของเปิ้น นะ ในก๋านกิ๋น หรือแม้กระทั่งของเฮา บ่าก้วยเตด ต๋ำบ่าก้วยเตด มะละกอนี่นะ ก็บ่เหมือนคนอีสานละ นี่เขาเรียกว่าธรรมเนียม หรือแม้กระทั่งงานต๋าย งานศพ งานสาก นะ ไปงานศพงานสาก มีประเพณี เขาเรียกว่าธรรมเนียมประเพณีในก๋านไปงานศพงานสาก บางทีก็บ่เหมือนกั๋นนะ ชนเผ่าแต่ละเผ่าก็บ่เหมือนกั๋นนะเนาะ มีประเพณีก๋านเผาก๋านฝัง ก๋านแต่งตั๋ว หรือแม้กระทั่งก๋านกิ๋นนะ ก๋านเลี้ยงกับข้าวกับป๋า บ่ดีเน่อ เนี่ย เกี่ยวกับ บ่ดีอันเปิ้นบ่นิยมเนี่ย ตางเหนือเฮาก็มีคติว่าไปงานศพงานสากบ่นิยมมันเอาแก๋งบ่าฟักในงานศพนี่นะ แต่ถ้าวิเคราะห์ต๋ามตี้มาตี้ไปแล้วก็ คือแก๋งบ่าฟักเนี่ย มันแต่ก่อนแต๊ๆ ศพเฮานี่บ่ได้ฉีดฟอร์มาลีนเนาะ มันเป๋น มันเหม็นนะ ศพเน่า ศพเหม็นนะ ดังนั้นบ่าฟักเนี่ยมันเป๋นดูดกลิ่น อันนี้ถ้าเฮาลึกๆ ปุ๊บเนี่ย มันก็จะมีตี้มัน กำว่าบ่ดีเนี่ย บางทีมันเป๋นกุศโลบาย มีอะหยังเบื้องหลังอยู่นะ อย่างเช่น แม่ญิงมานบ่ดีไปนั่งบนหัวบันได เดี๋ยวมันก็เกิดลูกยากนี่นะ ยากแต๊บ่แต๊บ่ฮู้ แต่เบื้องหลังของสิ่งเหล่านี้ก็คือเพื่อป้องกั๋นอุบัติเหตุนะ คนมีต๊อง มีครรภ์เนี่ย บางทีไปนั่งในตี้ตี้สุ่มเสี่ยงตี้จะล้มก็ เดี๋ยวก็จะอันตราย นี่เปิ้นก็เลยผูก คนแต่ก่อนเนี่ยเปิ้นก็จะผูกเรื่องขึดพ่อง เรื่องบ่ดีพ่องนะ กิ๋นข้าวแล้วก็บ่ปิดฝากล่องข้าว เดี๋ยวคาถาเสื่อมเน่อ อันจริงๆ เนี่ย เสื่อมบ่เสื่อมบ่ฮู้ แต่เฮาก็พิจารณาโดยตรรกะ โดยเหตุโดยผล กุศโลบาย ก็เปื้อหื้อเฮามีสุขลักษณะตี้ดี ถ้าปิด บ่เปิดฝาไว้ก็สิ่งสกปรก ก็แมลงวันก็ไอ้น่ะ มันก็จะต๋ามมานะ ดังนั้นน่ะ ปรารภเรื่องก๋านเมืองก็วิถีชีวิตของมนุษย์เฮาเนาะ บางทีมันเหมาะเอาต่างประเทศมาทั้งดุ้น กำว่าประชาธิปไตยแบบทั้งดุ้น มันบ่เหมาะกับของเฮา วิถีบางอย่าง โดยศาสนา โดยสถาบัน นี่มันก็จะมีข้อปลีกย่อย สิ่งเหล่าเนี้ย เฮาสามารถผสมผสานกั๋นไปนะ อย่างแม้แต่รถเนาะ รถบ้านเฮาเนี่ย จะใดก็ ถามว่าบางประเทศนี่รถอีแต๋นแทบบ่ได้ใจ๊ แต่บ้านเฮานี่รถอีแต๋น รถอีแต๋น จะใดรถอีแต๋น ก็เพราะว่ามันก็เหมาะกับก๋านวิถีชีวิต ก๋านเกษตร โดยพื้นที่ โดยหยัง นั่นก็ นี่รถไถก็หยังก็ บางอย่าง แต่ก่อนนี่รถเกี่ยวหญ้า เกี่ยวข้าว แต่ก่อนนี่มันเหมาะในบ้านเมืองภาคเหนือเฮานะ เพราะมันตี้มันเป๋นลักลั่นกั๋นนะ ตี้บ่สม่ำเสมอ บ่เหมือนภาคกลาง ภาคกลางนี่เปิ้นพื้นราบ นาทีก็กว้างนะ นี่ก๋านไปเกี่ยว รถเกี่ยวข้าว เนี่ย ข้อปลีกย่อยอย่างเนี้ย เฮาก็พิจารณาเปื้อจะเข้าใจ๋ว่า บ่ดราม่านะ ตี้เฮาดราม่าตึงวันนี้ก็ย้อนตี้โดยเอาประเพณีของแต่ละอย่างมาเทียบเคียงนะ แล้วก็ล้างม้างนะ ตึงล้างตึงม้างของเก่า โดยบ่เข้าใจ๋คติพวกเนี้ยนะ อันนี้ก็เอานำมาปรารภ เนาะ เรื่องก๋านบ้านก๋านเมืองก็เหมือนกั๋นนะ ก๋านอยู่ก๋านกิ๋นของเฮา มีวัฒนธรรมประเพณีตี้ต้องเข้าใจ๋นะ ถ้าเฮาเข้าใจ๋แล้วเฮาก็บ่ได้ทะเลาะกั๋นเรื่องพวกนี้เนาะ อู้กั๋นนะ ฟังกั๋น แต่ตึงวันนี้มันเหมือนตี้อู้ง่ายๆ ว่าเหมือนเลขเก้าตี้เปิ้นว่านะ เลขเก้าเอามาเขียนผ่อ ถ้าคนอยู่แหมมุมนึ่งก็จะมองเป๋นเลขหกนะ คนมาอยู่แหมด้านนึ่งก็จะมองเป๋นเลขเก้า แต่จริงๆ ตี้เถียงกั๋นนะ ก็คือเลขเดียวกั๋นนะ เหมือนกั๋น ก๋านปกครอง ก๋านศาสนา เรื่องศาสนาก็เหมือนกั๋น เรื่องความเจื้อพวกนี้ ละอ่อนวัยรุ่นสมัยใหม่เนี่ยก็จะมองว่างมงายนะ แต่เฮากึ๊ดลึกๆ ไปเนี่ย เรื่องก๋านไปหื้อครูบาอาจ๋ารย์ผูกข้อมือกาหยังกานี่นะ มันกระตุ้นหื้อก๋ำลังใจ๋ เฮาก็บ่จะไปเกิดดราม่า ถ้าเฮามองเชื่อมโยงเถิงเรื่องพลังจิตวิทยาเนี่ย มันบ่ใจ้มีมิติเดียวเนาะ ถ้ามองในแง่มิติจิตวิทยา มันก็มีคุณค่าแฝงอยู่ แต่ถ้าเฮามองมิติเดียวมันงมงายนะ มันก็จะทะเลาะกั๋นแหม นี่ทะเลาะกั๋นได้เถิงนั้นน่ะ มันเป๋นไปได้กานี่นะ นี่มันเหมือนกับเฮาบ่ต้องอู้หยังนักอะ ก็คือบางทีน้ำพริกเข้าต๋าอะ ไปหดอย่างหัวเข่าปู้น เนี่ยมันน้ำล้างต๋า นี่มัน ถ้าเฮาเข้าใจ๋มิติเรื่อง เขาเรียกว่าจิต จิต กาย กรรม ตั๋วนี้ จิตเจตสิก รูป จิต เจตสิก นี่มันสัมพันธ์กั๋นนะ รูป จิต เจตสิก นะ มันสัมพันธ์กั๋นตึงนั้นนะ จิตวิญญาณนี่ แล้วก็เจตสิก คุณสมบัติต่างๆ มันเป๋นปัจจัยเกื้อกูลหนุนนำซึ่งกั๋นและกั๋น ศรัทธาสาธุชนตังหลาย เขาเรียกว่าอัตถสัมพันธ์ ถ้าภาษาพระเป๋นเหตุเป๋นปัจจัยซึ่งกั๋นและกั๋น เฮาบ่ฟิกซ์ว่าอันนั้นเป๋นจาใด บ่จะไปดูถูกดูแคลนกั๋นนะ ดังนั้นก็ปรารภเรื่องทุกเรื่องอะเนาะ ถ้าจะว่าบักลงไปเดี๋ยวก็จะดราม่าเนาะ ถ้าคนบ่เข้าใจ๋เรื่องประเด็นพวกนี้ บ่ว่าก๋านเมือง ก๋านศาสนา สถาบันศาสนา พระมหากษัตริย์ ชาติ อย่างพวกนี้นะ ดังนั้นถ้าเฮาเข้าใจ๋เกื้อกูลหนุนนำซึ่งกั๋นและกั๋น ต่างใจ๋เห็นประโยชน์ เห็นคุณค่า สิ่งเหล่าเนี้ย อย่างศาสนาน่ะ คนมองว่า โอ้ พระเณรเถรน้อย มีน้อยแล้วยังมาแป๋งนักแป๋งหนาอีกนะ คนบ่าเดี่ยวนี้ก็จะมองเรื่องของก๋านสิ้นเปลืองบ่คุ้มค่า แต่เฮามองเถิงเรื่องมิติ เรื่องสหธรรมกา เรื่องอุบายธรรมกา มันก็จะเห็นประเด็นอยู่ มนุษย์เฮาเนี่ย ถ้าบ่มีประเด็นเรื่องศาสนามาเป๋นสื่อกลาง มันก็จะเห็นแก่ตั๋วนะ เอาของใดมาก็นึกเถิงปัจเจกบุคคลเนาะ สุขก็สุขส่วนตั๋วนะ หามาได้ก็จะใจ๊หยังก็ได้ ไปเสวยสุขส่วนตั๋ว เนี่ย มันบ่มีมิติเรื่องก๋านเฉลี่ยแบ่งปัน ขจัดขัดเกลานะ ในเรื่องของความเห็นแก่ตั๋วนะ เรื่องพวกเนี้ย มันอาจจะบ่เห็นชัดเป๋นตั๋วเป๋นตินนะ แต่ว่ามันได้ เขาเรียกว่าได้ขัดเกลา ได้บ่มเพาะในจิตในใจ๋นะ มันก็จะทำหื้ออ่อนโยนนะ มนุษย์ถ้าเฮาบ่มีเรื่องพวกเนี้ยนะ เรื่องทาน เรื่องวิถีชีวิต เรื่องพวกเนี้ย มันก็บ่มีมิติตี้จะทำหื้อเฮาได้ฝึกหัดนะ ได้ฝึกหัดนะ เรื่องประเด็นเรื่องก๋านเสียสละนะ เรื่องสังคมเนี่ยพวกนี้ พออันเวลามีกิ๋นมีตานนะ สังเกตนะ ศรัทธาสาธุชนตังหลาย เฮาจะสังเกตคนทุกวัยจะไปวัดไปวาเนาะ อันนี้ก็อยากปรารภหื้อเฮาได้เผื่อใจ๋ใส่กั๋นเน่อ เวลามีเรื่องราวต่างๆ ตึงวันนี้ก็มีข่าวคราวเรื่องโหดร้ายใจ๋หยาบ มากรัก ปากชั่วมัวเมานะ มันเกิดประเด็นขึ้นมานักต่อนักนะ ก็เป๋นห่วงเป๋นใยนะ ศรัทธาสาธุชนตังหลายนะ เฮาก็ถือหลัก หลักธรรม หลักคิด หลักกรรม หลักคิดก็คิดหื้อเป๋นนะ ความคิดความเห็นนี่ก็สำคัญนะ เป๋นหนึ่ง ถ้าเฮาคิด ความคิดถูก เห็นถูกนะ เป๋น เขาเรียกว่าสัมมาทิฏฐิ สัมมาสังกัปปะนะ เป๋นหนึ่ง เป๋นสองข้อ ว่าด้วยหมวดปัญญา ในมรรคมีองค์แปดนะ มรรคมีองค์แปด แล้วก็มรรคมีองค์แปดเนี่ย เขาเรียกว่าทุกขนิโรธคามินีปฏิปทา แปดข้อนี่นะ ปฏิปทาก็คือข้อปฏิบัติ แนวปฏิบัติ นิโรธะ ความดับ ความสิ้น ทุกขนิโรธคามินีปฏิปทา ข้อปฏิบัติตี้ทำหื้อเฮาเถิงซึ่งก๋านดับทุกข์ ดับปัญหาตังหลาย ป้องกั๋นปัญหาตังหลาย นี่ มันเป๋นเรื่องเหล่าเนี้ย ก็คือเห็นถูก คิดถูก เนี่ยจะได้หื้อเห็นถูก คิดถูก ก็มีปัจจัยตี้ทำหื้อเกิดสัมมาทิฏฐิ พระพุทธองค์ก็ตรัสแล้วสอนแล้ว หนึ่ง กัลยาณมิตรนะ สอง โยนิโสมนสิการ เนี่ย ฝึกสองข้อนี้หื้อได้ ปฏิบัติสองข้อนี้หื้อได้ เพราะสองข้อเนี่ย มันเป๋นปัจจัยหื้อเกิดความคิดความเห็นหื้อถูกต้อง กัลยาณมิตรก็ครูบาอาจ๋ารย์ คนดี นักปราชญ์ตังหลายแลนะ ดังนั้น ก๋านได้พบนักปราชญ์ ก๋านใก้ชิดนักปราชญ์นะ เป๋นเหตุหื้อเฮาได้ฟังข้อคิดดีๆ พอได้ฟังข้อคิดดีๆ ก็ทำหื้อเกิดโยนิโสมนสิการ มันเป๋นปัจจัยซึ่งกั๋นและกั๋น โยนิโสมนสิการก็คือก๋านคิดอะหยังละเอียดละออรอบคอบนั่นเองนะ ก็มี 10 ประก๋านด้วยกั๋นนะ คิดแล้วก็คิดเรื่องแยกแยะองค์ประกอบ คิดแล้วมันเกิดความสัมพันธ์เชื่อมโยงซึ่งกั๋นและกั๋น คิดเถิงเหตุเป๋นจาอี้ ปัจจัยมาจาอี้ เขาเรียกว่าทั้งอนุโลมปฏิโลม อนุโลมก็คือเหตุจาอี้เน่อ ผลมันเป๋นจาอี้ ปฏิโลมก็คือเห็นผลแล้วก็ย้อนไปเถิงสาเหตุนะ นี่ มันเหมือนกับเฮาหัน สมมุติเฮาหันว่า น้ำห้วยน้ำหนองของเฮาเนี่ย แต่ก่อนเป๋นละอ่อนมันหยังมาแห้งนะ นี่เขาเรียกว่า นี่ผล เฮาก็คิดเถิงย้อนมา ตี้มันมาแห้งเนี่ย เฮาก็ลองทบทวนดูนะ นี่โยนิโสมนสิการ น้ำกา ป่ากา เป๋นจาใดพ่อง ดอยเฮาเป๋นจาใดพ่อง ก๋านทำก๋านเกษตร พฤติกรรมก๋านใจ๊ทรัพยากรเป๋นจาใดพ่อง เฮาก็จะเริ่มเห็น นี่เขาเรียกว่า เอาผลมาย้อน คิดย้อนไปหาเหตุ เนี่ย อัตถสัมพันธ์ แยกแยะ คิดแล้วทำหื้อเร้า หื้อเฮาอยากทำดี เขาเรียกว่า คิดแล้วเร้ากุศล คิดแล้วทำหื้อเฮาอยากทำดีอะ นะ นี่มันเป๋นเรื่องของ เป๋นบ่อเกิดแห่งปัญญา ความคิด ความเห็นถูกต้อง อย่างเช่นนายอำเภอสุขรเนาะ ตี้นายอำเภอคนนึ่งตี้เกยหันในทีวีนะ เป๋นตี้ศรีสะเกษอะ นะ ผู้สื่อข่าวไปทำข่าว ตี้เรื่องเปิ้นไปล้างห้องน้ำอะนะ แล้วก็เวลาเดินไปทำงานเนี่ย เปิ้นก็จะถือถุงแซวๆ เก็บขยะไปตวยนะ นี่เวลาไปทำงาน เปิ้นก็ทำอี้เป๋นประจ๋ำ เฮาบ่ฮู้เปิ้นกึ๊ดจาใดนะ แต่พอผู้สื่อข่าวไป เปิ้นว่า เวลาเจอขยะเนี่ย เฮาเก็บ เปื้อมันสะอาดสะอ้าน ยังดีกว่าป่อยมันรกหูรกต๋า นี่ ก็เร้าเร่งหื้อเร้าหื้อทำความดีโดยก๋านเก็บขยะ เหมือนกั๋น ห้องน้ำตี้เปิ้นไปล้างห้องน้ำ ทั้งๆ เปิ้นถามว่าแม่บ้านมีแล้วทำไมต้องไปลงมือเอง เฮาเป๋นเถิงหัวหน้าสำนักงานอยู่หั้น เปิ้นก็บอกว่าเฮาก็จ้วยกั๋น บ่เป๋น เฮากึ๊ดว่าบ่เป๋นธุระภาระของคนใดคนนึ่ง เฮาพอมีเวลามีแฮงไปจ้วยได้ แล้วก็เวลาห้องน้ำสะอาด คนไปใจ๊ก็มีความสุข กลิ่นห้องน้ำมันบ่เหม็น คนไปเข้าไปก็มีความสุขนี่นะ เนี่ย กึ๊ดแล้วก็ทำหื้อเปิ้นบ่เคอะเขินในเรื่องทำความดีนะ เนี่ยเขาเรียกว่า สติปัญญาเกิด ความกึ๊ดมันเกิด ปัญญามันเกิด แล้วก็นำไปสู่ก๋านแก้ปัญหา เรื่องขยะบ่มี เนี่ยฮะ ปัญหาความรก รกหูรกต๋า ปัญหาเรื่องห้องน้ำเหม็นก็บ่มี นี่ กึ๊ดแล้วเร้าหื้อทำ แล้วพอทำปุ๊บมันก็ปัญหาตี้มีอยู่มันก็ถูกแก้ไข เห็นหรือยังศรัทธาสาธุชนตังหลาย สิ่งเหล่าเนี้ย โยนิโสมนสิการ เฮาก็หมั่นกึ๊ด กึ๊ดแบบไตรลักษณ์ก็ได้ นี่ก็เป๋นเกิดสติปัญญาเหมือนกั๋นนะ เรื่องความอนิจจัง ทุกขัง อนัตตา นี่ เอามาโยนิโสมนสิการ บ่หมั่นบ่เตี้ยง เดี๋ยวก็ปัญญาเกิดละ พอปัญญาเกิด มันก็บ่เป๋นปัญหา กึ๊ดแบบขันธ์ห้า นี่แยกแยะ อันนี้ก๋ายเน่อ อันนี้จิตเน่อ อันนี้เจตสิกเน่อ เนี่ย แยกแยะ อันนี้เป๋นรูปเน่อ อันนี้เป๋นนามเน่อ นี่ก็แยกแยะได้ นี่ในส่วนของตั๋วเฮานะ เฮาตังหลายก็เช่นกั๋นนะ แยกแยะได้ อันนี้ดีบ่ดี อันนี้เสียบ่เสีย เป๋นประโยชน์หรือบ่เป๋นประโยชน์ แยกได้ แยะได้ อันนี้ดำเน่อ อันนี้ขาว อันนี้ดี อันนี้บ่ดี เนี่ย ศรัทธาสาธุชนตังหลาย ก็เฮาสามารถนำมา เอามาประพฤติปฏิบัติได้นะ ในก๋านดำรงอยู่ ในก๋านพัฒนาตนเอง อู้ง่ายๆ ว่าสามสี่ข้อนะ สามสี่ข้อเนี่ย ครองตน ครองคน ครองงาน ครองชีวิตนะ ก็อยากหื้อหมู่เฮาตังหลายชาวพุทธนั่นเนาะ ฮักกั๋น ฮักวัด ฮักวา ฮักศาสนา ก็อาจจะมีเรื่องหยังตี้บั่นทอนชีวิตเฮาพ่อง ก็อย่าหื้อมันเป๋นอุปสรรค อย่าหื้อมันเป๋นมาตัดตอนบั่นทอนนะ อย่างเช่นหยัง อากาศอยู่ดีๆ นะ ควันเข้าต๋าพ่อง เป๋นฝุ่นพ่อง เฮาบ่หงุดหงิดกับสิ่งเหล่านี้ล่ะ อันเนี้ยจะได้ เฮาดำรงอยู่ป้องกั๋นตั๋วเองจะได้ นี่เรื่องของสิ่งแวดล้อมนะ ในสิ่งตี้เกี่ยวกับศาสนาก็ข่าวคราว พระสงฆ์องค์ข้าเจ้าดีพ่องบ่ดีพ่อง เฮาก็ตั้งหลักหื้อดี มีคนดีคนบ่ดี ศาสนาของพุทธเจ้าก็เหมือนกับทะเลเนาะ ทะเลนี่มันบ่ต้อนฮับศพหรือซากหยังต่างๆ มันจะอยู่ได้ชั่วครู่ชั่วคราวนะ เวลาศพมันตกทะเลมันหยังแล้ว หรือเศษอะหยังก็จ้าง ในตี้สุดทะเลนี่มันก็จะต้อนเข้าสู่ฝั่ง จะอยู่ในทะเลไม่นาน คนบ่ดี อาจจะในรูปของนักบวชก็มาอยู่ในพระธรรมวินัย ในตี้สุดแล้วมาอยู่ได้สักระยะนึ่ง ถ้าบ่ดีแต๊นะ ในตี้สุดก็ถูกต้อนออก ขจัดออก แต่เฮาบ่เป๋นข้อเหตุหื้อเฮาจะต้องขุ่นข้องหมองใจ๋ เสียก๋ำลังศรัทธา นะ บางทีเฮาได้ยินข่าวคราวแล้วขุ่นข้องหมองใจ๋ นะ เอาเหตุแห่งก๋านบ่ดิบบ่ดีของคนอื่นน่ะ เป๋นเหตุหื้อเฮาจิตเศร้าหมอง ขาดทุนเนาะ นะ ขาดทุน จิตบ่ต้องเศร้าหมอง เฮาตังหลายก็นึกเถิงเนี่ย นึกเนี่ยจะได้เกิดธรรมสังเวชเนี่ย เอ็นดูเนาะ สงสารเนาะ นะ บ่เป๋นเหตุหื้อเฮาต้องมาลดความดีตั๋วเก่า เน่อ ศรัทธาสาธุชนตังหลาย นะ ก็ขออนุโมทนาขอบคุณกับศรัทธาสาธุชนตังหลาย ก็มีเจ้าหน้าตี้ของวิทยาลัยสงฆ์นครลำปาง ในนามของสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง เมื่อเดี่ยวเฮาก็ได้ฮับเมตต๋าจากวัดบุญวาทย์เนาะ เมตต๋าจากพระเดชพระคุณพระราชธรรมาลังการนะ หลวงปู่ ก็อายุ 80 ป๋ายละนะ 90 ป๋ายกะ 93 94 นะ หลวงปู่ก็ในฐานะเป๋นอธิบดีสงฆ์ เป๋นเจ้าอาวาส ได้เมตต๋านะ แล้วก็มีพระเดชพระคุณหลวงพ่อพระครู อนุศาสตร์ วรธรรมนะ เจ้าคณะอำเภอเมืองลำปาง ในฐานะเป๋นผู้ช่วยเจ้าอาวาสวัดบุญญาวาสพระอารามหลวงนะ เดี๋ยวนี้ก็ฮับภาระธุระปฏิบัติศาสนกิจนะ แตน อู้ง่ายๆ แตนตี๋นแตนมือหลวงปู่พระราชธรรมาลังการ ก็ได้มีเมตต๋าโดยดีเสมอมา สำหรับสถานีวิทยุนะ ตี้ตั้งสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะ ได้มีเมตต๋านะ แต่ว่าพอไปตั้งตี้หั้นก็เป๋นภาระธุระของท่านอาจ๋ารย์พระครูอมรเนาะ พระมหาอมร เดี๋ยวนี้ก็เป๋นเลขานุการหลวงป้อเจ้าคณะอำเภอเมืองลำปาง ได้ฮับภาระเมตต๋านะ เสียสละในก๋านปิดเปิดสถานีหื้อเป๋นแม่ข่าย หื้อกับศรัทธาสาธุชนตังหลายได้ยินได้ฟังธรรมะ แน่นอนว่าก๋านไปใจ๊สถานีอยู่ตี้หั้นต้องใจ๊ไฟเนาะ ไหนจะต้องเปิดแอร์ ก็เดือนนึ่งก็หลายตังค์นะ ศรัทธาสาธุชนตังหลายนะ ก็ด้วยเหตุจานี้นะ ตี้คณะทีมงานก็ดี ก็ได้ปรารภบอกกล่าวนะ กับศรัทธาสาธุชนตังหลาย เถิงภาระในก๋านใจ๊จ่ายตี้จะต้องทนุบำรุงวัดบุญญาวาสวิหารนะ ก๋านอากาศไฟนะ ก็พอเข้าหูครูบาอาจ๋ารย์ บ่ว่าต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ในฐานะเป๋น ผอ. วิทยุคลื่นสีขาวเพื่อชาวประชานะ ตี้วัดปากทางเจริญนะ ก็ได้ตลอดเถิงพระมหาสมชาตินะ ได้ไปเป๋นกระบอกเสียงในเรื่องเหล่านี้ ได้ปรารภว่าเฮาก็ได้ อู้ง่ายๆ ไปรบกวน รบกวนคนโดยรบกวนไฟของวัดบุญญาวาส ก็พอได้เจอี้ก็ครูบาอาจ๋ารย์ก็ได้ปรารภว่า เออ มีช่องทางไหนพ่องตี้จะสนับสนุนแบ่งเบาภาระวัดบุญญาวาสนะ ในเรื่องของก้าไฟนะ วันนั้นก็วันตี้ 12 พฤษภาคมตี้ผ่านมา ต้านอาจ๋ารย์หลวงป้อพระครูอุดมศิริทัศน์นะ วัดศรีภูมิมา วัดตาดส้มป่อยนะ ตำบลทุ่งฝายนะ ก็ในฐานะหลวงป้อเป๋นเจ้าคณะตำบลโดยปรารภตี้ทำบุญแด่บูรพาจ๋ารย์นะ กับตลอดเถิงทำบุญแก่ครูบาอาจ๋ารย์ตังหลาย ก็ถือโอกาสนี้ได้บอกกล่าวนะ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม บอกเครือข่ายสมาชิก กับศรัทธาสาธุชนตังหลาย แฟนคลับ พูดเลยนะ ได้ปรารภ ได้ตั้งต้นผ้าป่าเบื้องต้นนะ ได้สนับสนุนมา แล้วก็บอกกล่าวมากับศรัทธาสาธุชนตังหลาย ได้เงินปัจจัยมา เบื้องต้นครั้งแรกนั้นก็ 20,000 บาทนะ บ่าเดี่ยวนี้ก็ญาติโยมได้ฮู้ได้จ๋ามาก็ได้น้องแอมนะ ผู้ประสานงานดูแลฝ่ายเทคนิคนะ ของสถานีวิทยาลัยสงฆ์นครลำปางเนี่ยนะ แล้วก็เป๋นเจ้าหน้าตี้ของวิทยาลัยสงฆ์นครลำปางตวยนะ ดูแลในส่วนนี้ก็ประชาสัมพันธ์บอกกล่าว ประสานงานไปนะ ได้แจ้งมาว่าบ่าเดี่ยวก็มียอดบริจาคเข้ามา 34,570 บาท ก็มีรายจื้อรายนามของครูบาอาจ๋ารย์ ตลอดเถิงศรัทธาญาติโยมตังหลาย หลายจังหวัดตี้ได้ร่วมมาเนาะ ดังนั้นในนามของอาตมาภาพ ในนามของผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ต้องขอกราบขอบพระคุณนะ ครูบาอาจ๋ารย์ ตลอดเถิงศรัทธาสาธุชนตังหลาย ตี้ได้ร่วมเป๋นต้นบุญ ได้มาเปื้อหนุน ได้บำรุงก้าไฟ แบ่งเบาภาระวัดบุญญาวาสนะ ตี้หลวงปู่พระราชธรรมาลังการก็ดีนะ หลวงป้อพระครูอนุศาสตร์ วรธรรมก็ดี เจ้าคณะอำเภอเมืองลำปาง ตี้ได้มีเมตต๋า ได้อนุเคราะห์สงเคราะห์สถานีแห่งนี้ นำเสียงธรรมมายังศรัทธาสาธุชนตังหลายนะ ทั้งในส่วนของลำปางและเครือข่ายวิทยุคลื่นสีขาวนะ ก็เบื้องต้นก็ เบอร์โทรสำหรับติดต่อน้องแอมเนาะ ถ้าใผจะร่วมบริจาคจะใดนั้นก็จดเบอร์โทรของน้องแอมได้นะ ตี้ฝ่ายประสานงาน แล้วก็ 093-187-9939 187 นะ 9939 นะ อันนี้ก็ใผจะร่วมนะ บริจาคจะใด สมทบจะใดก็โทรไปหาน้องแอมนะ พัชริยา ฟองจันตา เจ้าหน้าที่ฝ่ายเทคนิควิทยุนะ ประสานงานนะ ศรัทธาสาธุชนตังหลาย ก็แจ้งสำหรับศรัทธาสาธุชนตังหลายตี้เป๋นแฟนคลับของต้านอาจ๋ารย์พระมหาสมชาติ ชาตะปัญโญ ขณะนี้วันนี้เปิ้นนอนตี้ป่าจ๊าบ้านฟ่อนเนาะ บ้านฟ่อนนะ อาจ๋ารย์ก็บำเพ็ญบารมีนะ บำเพ็ญบารมี สุมาเต๊อะสายเข้าเนาะ ศรัทธาสาธุชนตังหลาย ฮับเอกกำ เจริญพร เจริญพรนะแม่เนาะ ไหว้สาพระอาจ๋ารย์เจ้า ได้ยินก่อแม่ ได้ยินดีเจ้า อ๋อ แม่ฟังเก้าอี้ทีในอาจ๋ารย์เจ้า อ๋อ ได้ ได้ จ๋ำแม่ได้ก่อ แม่เรือน แม่เรือนเนาะ เจ้า เจริญพรนะแม่เนาะ แม่ก๋ำลังใจ๋เนาะ เจริญพร ขอบคุณนะแม่เนาะ เจ้า กราบไหว้สาเจ้า นี่ก็วันนี้อยู่ใก้ๆ กั๋นเนี่ยนะ อยู่อันบ้านแสนต่อ อันนี้ก็อยู่เนี่ย เขตอำเภอวังเหนือเนี่ยนะ ศรัทธาสาธุชนตังหลาย เดี๋ยวก่อนเนาะ ฮับสายก่อน ฮัลโหล เดี๋ยวก่อนเนาะ เสียงไว้ไหนยะ เจริญพร ไหว้สาเจ้าพระอาจ๋ารย์ ได้ยินชัดก่อ ได้ยินชัดดีเจ้า โอ้ ฟังบุญญาวาสเจ้า อ๋อ อ๋อ เจริญ แม่อ้อยเนาะ เจ้า แม่อ้อยเจ้า เจริญพร ยินดี ฟังอยู่นะเจ้า ได้ ได้ เจริญพรนะแม่เนาะ ขอบคุณนะ วันนั้น ไปอันวัดศรีพรหมมานั่น ก็ไปอันทำบุญปู๊นน่ะ สาธุ สาธุ น้ำก็ไป จ้วยกั๋นนะแม่เนาะ เจ้า ออมสินก็ออมไว้เนี่ย เออ ดีละแม่ จ้วยกั๋น จ้วยกั๋น เจ้า ไหว้สานะเจ้า เป๋นก๋ำลังใจ๋พระอาจ๋ารย์นะเจ้า เจริญพร เจริญพร เนาะ วันนี้ก็มาออกจ้าหน่อยนะ ศรัทธาสาธุชนตังหลาย ก็อู้จ๋าภาษาครอบครัวเนาะ ครอบครัวของคลื่นวิทยุ เครือข่ายวิทยุสีขาว เพื่อชาวประชาเฮาตังหลาย บ่ว่าลำปาง ลำปูน เจียงใหม่ เจียงฮาย พะเยา ตี้ได้ร่วมกั๋นเป๋นครอบครัวนะ พระอาจ๋ารย์เองก็ต้องขอสุมาอภัยครูบาอาจ๋ารย์ศรัทธาญาติโยมเนาะ บางทีก็อยากจะไปร่วมโดยภารกิจนะ ตี้นักหนาปาปานนะ บางทีนะ ก็เลยบ่ได้ไปร่วมกิจกรรมกับครูบาอาจ๋ารย์ ต้องขอสุมาอภัยตวยนะ อย่างวันพูกเนี่ย เสร็จ นี่สืบโหราจาตาเนี่ยก็ต้องรีบดิ่งไปวัดบรรพตสถิตนะ เพราะว่าต๋อนบ่ายจะมีข้าราชก๋านตำรวจเนาะ ทุกวันพุธตี้ 3 ของเดือนนะ อันเนี้ย ท่านรองผู้ก๋านสมศักดิ์ก็ได้ไปปรึกษาหารือก็ เพราะว่าปี้น้องตำรวจเฮาก็ได้ทำภารกิจหนักนะ บางทีก็เลยมีโครงก๋านว่าเข้าวัดเข้าวานะ เพื่อชาร์จแบตเตอรี่ ได้นั่งสมาธิ ได้ทำจิตอาสานะ ทุกวันพุธตี้ 3 ของเดือน แต่เนื่องจากว่าวันพุธตี้ 3 ของเดือนเนี่ย วัดพระอาจ๋ารย์มีละอ่อนมาอบรมนะ ก็เลยเลื่อนเข้ามานะ วันพูกมีปี้น้องข้าราชก๋านตำรวจ ได้ไปสวดมนต์ ได้นั่งภาวนาช่วงบ่าย พระอาจ๋ารย์ก็ต้องรีบไปนะ ก็ฉันเพลในรถอะนะ เพราะวังเหนือไปลำปางนี่ก็ 2 ชั่วโมง ก็เดี๋ยวนี้ตางก็บ่ค่อยดีนะ เนี่ย ก็โดยภารกิจก๋านหลายอย่างนะ ต้องรับผิดชอบเนาะ ศรัทธาสาธุชนเอี้ยกะ บางทีก็เบี้ยว บ่ค่อยได้ออกมารายก๋าน ตะกี้อู้อันนี้ไป ศรัทธาสาธุชนเนาะ เรื่องพระอาจารย์มหาสมชาติ วันพูกเปิ้นไปบิณฑบาต บ้านฝ่อน บ้านศาลาชัย บ้านศาลาดงลานเน่อ เจริญพร ไหว้สาเจ้า อยู่ เจ้าใหม่ก่อนเนี่ย ปู๊นอะ ไทย จ๋ำบ่ได้ ไทยอยู่ลำปางอะ แม่น้อยก่ะ เออ เจ้า เจ้า แม่น้อยท่าโถอะ ได้ยินชัดก่อแม่ แม่ฟังอยู่นะ ได้ ได้ วันนั้นแม่ก็อันพาก้าน้ำก้าไฟต้านประดิษฐ์ไป อ๋อ 100 สาธุ สาธุแม่ ดีละ ดีละ เอาแม่เป๋นก๋ำลังใจ๋เน่อ เจริญพร ขอบคุณมาก ขอบคุณนะแม่เน่อ เจ้า เจ้า เดี๋ยวก็พอจะทักได้ เพราะว่าได้เมมรายจื้อเปิ้นไว้ เมมพ่อง เมมพ่องนะ เดี๋ยวก็จะ ใผโทรมาเกิดจ๋ำจื้อบ่ได้ก็จะไปน้อยใจ๋เน่อ เพราะบางเตื้ออาจ๋ารย์ก็บ่ได้เมมรายจื้อไว้ ประชาสัมพันธ์วันพูก ถ้าใผอยากจะทำบุญกับพระอาจ๋ารย์มหาสมชาตินะ วันคืนนี้เปิ้นได้ไปนอนตี้ป่าจ๊าบ้านฝ่อนเนาะ วันพูกเปิ้นก็จะบิณฑบาตไปสายบ้านฝ่อน ไปศาลาชัย โพธิ์ศาลาดงลาน แล้วเปิ้นจะไปฉันเพลปู๊นน่ะ ตี้ มจร เน่อ ใผไปปบเปิ้นก็ไปร่วมทำบุญ ไหนๆ ก็ได้ทำบุญในส่วนของตี้บำรุงก๋านศึกษาโรงเรียนตี้บ้านทุ่งโป่ง หรือทำบุญสมทบก้าน้ำก้าไฟของตี้จะได้ไปจ้วยวัดบุญญาวาสเนาะ ก็เฮาได้ใจ๊สถานีได้ตั้งอยู่หั้น ได้ใจ๊ไฟของวัดเน่อ ถ้าใผอยากจะไปเจอพระมหาสมชาติไปทำบุญก็ไปได้เนาะ ฮับโทรศัพท์ก่อนเน่อ เจริญพร นมัสการเจ้า เจริญพรเน่อ แม่บัวไขเน่อ แม่บัวไข ฟังชัดอยู่เนาะแม่เนาะ เจ้า ชัดเจนดี เจริญพรนะ เออ เดินทางติ๊กๆ เนาะ กั๋นเลย เออ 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 สองติ๊ก สามติ๊กกั๋นนะ เจ้า เจริญพรเน่อ เจริญพร เจริญพร ได้ยินเสียงเจ้าดีใจ๋แล้ว เจริญพรเน่อแม่เน่อ อ่ะ ต้องขอขอบคุณทุกเสียงทุกก๋ำลังใจ๋เนาะ ศรัทธาสาธุชนตังหลายนะ เดี๋ยวก็จะอู้ธรรมะต่อ วันนี้ก็พอมีเวลาเนาะ แต่เดี๋ยวก็อาจจะเหลือแหมสักเกิ่งชั่วโมงนะ แจ้งหื้อพระมหาสมชาติเน่อ สักเกิ่งชั่วโมง สักทุ่มเกิ่งเน่อ เดี๋ยวเตรียมตั๋วไปเต๊อะ ออกแตนก่ำ เพราะว่าแหมเกิ่งชั่วโมงก็จะได้เตรียมตั๋วออนไลน์กับศรัทธาสาธุชน หลายติ๊ดหลายเดือนอะ เป๋นเดือน เดือนป๋ายแล้วก็หา ก็บ่ได้เจอศรัทธาญาติโยมตี้ออนไลน์วิปัสสนากรุ๊ปนะ กับศรัทธาอยู่แถวปู๊นน่ะ อเมริกา ลอสแอนเจลิสปู๊นน่ะ บอกเปิ้นแล้ว เปิ้นก็บอกว่า เอาเทปเก่าพระอาจ๋ารย์ออกเอาไอ้น่ะ บางทีก็ลืมแจ้งเปิ้นนะ เปิ้นก็โทรต๋ามเปื้อฮู้ เอา บ่ได้ออกหั้นเนาะ ติ๊ดนี้ก็เลยถือโอกาสว่าจะออกปบปะเปิ้นจะหน้อย แต่ว่าต้องเตรียมเนาะ เพราะบางทีบ่าเดี่ยวนี้ แต่ก่อนออก 3 ทุ่มถึง 4 ทุ่มนะ อเมริกานี่ช่วงเนี้ยเปิ้นก็จะเปลี่ยนเวลาหื้อมันเร็วขึ้นนะ แหม 1 ชั่วโมงนะ เดี๋ยวนี้ก็เลยต้องย่นระยะเวลาจาก 3 ทุ่ม 4 ทุ่มนะ มันเป๋น 6 โมงเจ๊าของเปิ้นนะ ก็ก๋ายเป๋นว่าเปิ้นย่นระยะเวลา 6 โมงเจ๊าของเปิ้นก๋ายเป๋นบ่าเดี่ยวเนี่ย 2 ทุ่มถึง 3 ทุ่มนะ เปิ้นตื่นเจ๊ามา เปิ้นก็เนี่ย มาฟังเทศน์ฟังธรรม มีเขาเรียกวิปัสสนากรุ๊ปนะ พระอาจ๋ารย์ก็เข้าไปเป๋นวิทยากรหั้น คิวพระอาจ๋ารย์จริงๆ มี 3 วันเนาะ วันจันทร์เวลาเที่ยงนะ วันพุธ วันพฤหัสเนี่ย 2 ทุ่มถึง 3 ทุ่ม แต่ก็บ่ได้เข้าไปอู้ได้จ๋ากับศรัทธาสาธุชนหลายติ๊ดดีดักละ วันนี้ก็เลยว่าตั้งใจ๋ 2 ทุ่มก็จะเข้าไปทักทาย ไปหื้อข้อคิดนำปฏิบัติธรรม หื้อกับศรัทธาสาธุชน อยู่แหมโซนแหมทวีป เนี่ย เทคโนโลยีก้าวหน้า เฮาใจ๊เทคโนโลยีมาศึกษาธรรมในวิถีใหม่ จ้วยกั๋นชำระใจ๋หื้อ